ތެންކް ޔޫ. ތި ހުރިހާ ބޭފުޅުން އަޅުގަނޑު މި ހިސާބަށް ގެނެސްދިން ތި ދިން ލޯބި ތި ދިން ތަރުހީބު މެދުކެނޑުމެއް ނެތި 30 އަހަރު ވަންދެން އަޅުގަނޑަށް ތި ދިން ތަރުހީބަކީ އަޅުގަނޑު މިއަދު މިގޮތަށް ހުއްޓިހުރުމުގެ ސީދަކީ. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އަޅުގަނޑު އަބަދުވެސް ތި ދިން ތަރުހީބު ތި ދިން ލޯބި ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭނެ.